이 이야기는 자랑도 고백도 아니다. 누군가의 이름을 꺼내고 싶어서 시작하는 이야기도 아니다. 다만 시간이 지나도 사라지지 않는 밤이 있다는 걸 나는 이제야 알 것 같아서 아주 늦게 한번 꺼내보는 것이다. 그리고 그 밤의 시작엔 언제나 한 문장이 있었다. 그녀는 친구의 아내였다. 나는 그를 오래 알았다. 같은 동네에서 자랐고 같은 골목을 지나 학교로 갔고 같은 방식으로 어른이 됐다. 그는 말이 많지 않았지만 약속은 잘 지켰고 웃을 때만 잠깐 어린 얼굴이 보이는 사람이었다. 나는 그런 사람이 편했다. 그래서 친구가 결혼한다는 말을 했을 때 나는 기쁘기도 했지만 어딘가 안심했다. 이제 우리의 시간도 각자 갈 거라고 자연스럽게 생각했기 때문이다. 처음 그녀를 본 건 결혼식 날이었다. 흰 옷, 웃는 얼굴, 사람들 사이에서 잠깐 내려앉는 눈빛, 그건 특별하지 않았다. 그저 신부라는 자리에 빛이 조금 강해서 얼굴이 기억에 남았을 뿐이었다. 나는 축하를 했고 잔을 들었고 그날의 음악과 사진 속에 나도 같이 들어갔다. 그게 전부였다. 그 뒤로 몇 번 더 만났다. 친구 집에 들렀고 밥을 먹었고 안부를 물었다. 그녀는 예의가 있었고 말이 적당했고 선을 정확히 지키는 사람이었다. 그래서 더 이상했다. 선을 지키는 사람이 어떤 순간엔 선을 지키지 않는 것처럼 보일 때가 있다는 게 처음 그런 느낌을 받은 건 아주 사소한 순간이었다. 부엌에서 물을 따르던 그녀가 내 쪽을 보지 않은 채로 말했다. 춥죠? 그 말은 누구에게나 할 수 있는 말이었다. 그런데 그날은 이상하게도 그 말이 내 이름을 부르는 것처럼 들렸다. 나는 웃고 넘겼고 그러네요 라고 답했다. 그 대화는 그 자리에서 끝났어야 했다. 하지만 끝나지 않았다. 내 안에서만 아주 느리게 이어졌다. 그때부터 나는 그녀를 아내로 보기 시작했다기보다 사람으로 보기 시작했다. 이상한 말 같지만 결혼식 날에 그녀는 역할이었다. 친구의 아내라는 역할. 그런데 어느 날부터는 역할이 아니라 숨을 쉬는 사람이었다. 밥을 하다가 손을 잠깐 멈추는 사람, 창밖을 보고 오래 생각하는 사람, 웃다가도 금방 표정이 사라지는 사람. 친구는 늘 바빴다. 바쁜 척도 아니었고 그저 바쁜 사람이었다. 그가 집에 늦게 들어오는 날이 많았고 술자리가 늘었고 연락이 뜸해졌다. 나는 그런 시기를 누구나 겪는다고 생각했다. 결혼이 다 그렇다고 대충 넘겼다. 그러다 어느 날 그녀에게서 짧은 연락이 왔다. 혹시 그 사람 연락돼요? 나는 잠깐 멈췄다. 그 질문은 당연했지만 내 마음은 당연하지 않았다. 친구의 부재가 그녀를 나에게 닿게 했다. 그 자체가 이미 조금 위험한 일이었다. 나는 친구에게 연락했고 그는 미안, 정신없었어 라고 했다. 늘 하던 말이었다. 그리고 그날 밤 그녀에게 다시 메시지가 왔다. 고마워요. 그 말도 누구에게나 할 수 있는 말이었다. 그런데 또 내 안에서는 끝나지 않았다. 나는 그때부터 연락이라는 것을 조심하기 시작했다. 너무 빠르게 답하지 않으려고 했고 너무 길게 말하지 않으려고 했다. 그런데 이상하게도 조심할수록 마음은 더 크게 움직였다. 조심은 마음을 줄이지 못했다. 오히려 마음이 있다는 걸 더 분명하게 만들었다. 그 집에 갈 때마다 나는 시선을 더 천천히 두었다. 벽에 걸린 사진, 식탁 위의 작은 흔적들, 창가의 먼지까지 그녀가 살아가는 공간을 괜히 오래 보게 됐다. 그건 그녀를 보고 싶어서가 아니라 그 집의 공기를 보고 싶어서라고 나는 스스로를 속였다. 그런데 공기라는 말은 편리했다. 사람을 말하지 않아도 되니까. 어느 겨울이었다. 친구는 또 늦었고 나는 잠깐 들렀다. 잠깐이라는 말은 그때부터 자주 쓰이기 시작했다. 잠깐 들렀고 잠깐 앉았고 잠깐 이야기했다. 그런데 그 잠깐들이 모이면 어느 날엔 꽤 긴 시간이 된다. 그날 그녀는 차를 내왔다. 따뜻한 김이 올라왔고 창밖에는 어둠이 내려앉고 있었다. 방 안은 조용했고
말은 필요 이상으로 나오지 않았다. 그 조용함이 이상하게 편했다. 사람과 사람이 같이 있으면서도 아무 말 없이 오래 있는 것, 그건 친해서 가능한 일이기도 하고 위험해서 가능한 일이기도 하다. 그녀가 컵을 내려놓는 소리가 들렸다. 아주 작은 소리였는데 그 순간엔 너무 크게 들렸다. 나는 그 소리 때문에 정신이 들었다. 지금 내가 있는 자리가 원래 내 자리가 아니라는 걸. 그녀는 내 쪽을 보지 않고 말했다. 요즘은요, 사람이 옆에 있어도 혼자인 것 같아요. 그 말은 친구에게 해도 되는 말이었다. 아니, 친구에게 해야 하는 말이었다. 그런데 그녀는 그 말을 나에게 했다. 그게 얼마나 무거운 건지 나는 알고 있었다. 알면서도 모르는 척했다. 그럴 때도 있죠. 나는 그렇게 말했고 그 말은 너무 비겁했다. 그날 이후 그녀는 더 자주 말하지 않았다. 말이 줄었다기보다는 말이 바뀌었다. 괜찮아요. 같은 말이 늘었고 별일 아니에요. 같은 말이 늘었다. 그리고 그 말들 사이에 말하지 않은 것들이 쌓였다. 말하지 않은 것들은 낮보다 밤에 더 크게 남는다. 나는 가끔 그 집을 나와 골목을 걸을 때 내가 숨을 크게 쉬고 있다는 걸 느꼈다. 집 안에서는 숨을 얕게 쉬었다. 소리를 내면 안 될 것 같아서. 누가 들을까 봐가 아니라 내가 나를 들을까 봐. 우리는 선을 넘지 않았다. 적어도 나는 그렇게 믿고 싶었다. 손을 잡지도 않았고 가까이 앉지도 않았고 아무 약속도 하지 않았다. 그러니 괜찮다고 생각했다. 그러나 선은 몸으로만 넘는 게 아니다. 어떤 선은 마음이 먼저 넘는다. 어떤 선은 시선이 넘고 침묵이 넘고 기다림이 넘는다. 친구는 여전히 바빴다. 그리고 그 바쁨은 점점 습관이 됐다. 돌아오지 않는 시간은 설명이 필요 없었다. 그냥 그렇게 흘러갔다. 그녀는 그 시간을 혼자 견뎠고 나는 그 곁을 잠깐 지났다. 그런데 그 잠깐은 어느새 서로의 밤의 자리를 만들었다. 어느 날 비가 왔다. 비는 사람을 정직하게 만든다. 집으로 돌아가고 싶지 않은 사람은 비를 핑계로 머문다. 그날 나는 우산을 들고 있었고 그녀는 문 안에 서 있었다. 문은 반쯤 열려 있었고 바깥은 어두웠다. 그녀는 들어와요 라고 하지 않았다. 대신 문을 닫지 않았다. 나는 그 문 앞에서 잠깐 멈췄다. 들어가면 안 된다는 생각이 있었고 돌아가면 후회할 것 같다는 생각도 있었다. 두 생각이 서로를 밀었고 결국 나는 들어갔다. 그 선택은 아주 조용했다. 소리 없이 들어간 선택은 더 오래 남는다. 방 안의 불은 따뜻했다. 커튼은 아주 조금 흔들렸고 바깥의 비 소리가 얇게 들렸다. 우리는 아무 말도 많이 하지 않았다. 말이 필요 없을수록 분위기는 더 위험해진다. 나는 그녀의 얼굴을 오래 보지 않으려고 했다. 오래 보면 마음이 드러날까 봐. 그런데 마음은 이미 드러나 있었다. 내 안에서만. 그날 밤 우리는 아무 일도 하지 않았다. 그런데도 나는 집으로 돌아가는 길에 무언가를 잃은 사람처럼 걸었다. 잃은 건 없는데 분명히 잃은 느낌이 있었다. 그게 가장 무서웠다. 친구는 아무것도 몰랐다. 아니, 몰랐다고 믿고 싶었다. 그는 여전히 나를 친구로 대했고 그녀를 아내로 대했다. 때때로 그는 우리 둘을 같은 자리에 앉혀놓고 웃었다. 그 웃음이 나를 더 작게 만들었다. 그 집에서 셋이 같이 밥을 먹을 때 나는 포크를 잡는 손에 힘이 들어가는 걸 느꼈다. 그녀는 평소처럼 밥을 놓았고 친구는 평소처럼 말이 없었다. 평소였다. 그런데 평소라는 말은 가끔 가장 잔인하다. 아무 일도 없었다는 듯 계속 흘러가니까. 나는 그녀와 눈을 마주치지 않으려 했지만 어느 순간엔 마주쳤다. 아주 짧게. 그 짧은 순간에 우리는 서로가 무엇을 숨기고 있는지 알았다. 숨긴다고 해서 없어지지 않는 것들이 있다는 것도. 그 뒤로 나는 그 집을 덜 갔다. 줄이려고 했다. 그런데 줄인다고 끝나지 않았다. 마음은 거리를 따지지 않는다. 오히려 거리가 생기면 그 거리만큼 상상이 커진다. 어느 날 친구가 술에 취해 말했다. 너는 참 변함없다.
그 말이 칭찬이었는지 위로였는지 나는 모르겠다. 다만 그 말이 내 목을 잠깐 조이는 느낌이 들었다. 변함없다는 건 들키지 않았다는 뜻일 수도 있다. 그리고 들키지 않았다는 건 내가 아직 끝내지 않았다는 뜻일 수도 있다. 그 일은 끝났다고 말할 수 없다. 아무 일도 일어나지 않았기 때문이다. 일어나지 않았다는 말은 어쩌면 일어났다는 말보다 더 오래 남는다. 내 마음 속에서는 이미 많은 것이 지나갔고 이미 많은 것을 넘었다. 어느 날 친구는 다른 도시로 옮겨갔다. 아주 자연스럽게 이사, 직장, 생활, 사람들은 그렇게 흩어진다. 나는 배웅을 했고 우리는 악수를 했고 그는 웃었다. 그녀도 웃었다. 그 웃음은 결혼식 날의 웃음과 비슷했다. 역할 같은 웃음. 그 웃음이 오히려 내 마음을 더 비웠다. 그 뒤로 그녀를 다시 보지 못했다. 연락도 하지 않았다. 하지 않기로 했다기보다 할 수 없었다. 어떤 관계는 연락을 하는 순간 이름을 갖는다. 이름을 갖는 순간 죄가 된다. 그래서 나는 그냥 조용히 아무 일도 없었던 사람처럼 살았다. 하지만 밤은 가끔 나를 데려간다. 불이 약하게 켜진 방, 반쯤 열린 문, 비가 얇게 내리던 그 골목, 아무 일도 하지 않았던 밤, 그 밤이 내게는 가장 큰 일이었다. 그녀는 친구의 아내였다. 지금도 아마 그럴 것이다. 나는 그 사실을 바꾸지 못한다. 바꾸고 싶은 것도 아니다. 다만 그 사실이 내 안에서 다른 이름으로 남아있다는 게 나를 가끔 멈추게 한다. 이 이야기는 여기서 끝낸다. 끝내지 않으면 나는 또 그 밤으로 돌아갈 것 같아서. 그리고 어떤 밤은 돌아가면 안 된다. 돌아가면 안 된다는 걸 알면서도 사람은 가끔 돌아간다. 그래서 나는 오늘은 여기까지만 말한다.